하고 있거든. 접어. 이거 접어. 잘 그대로 아저씨 잘 찍어줘. 네. 아저씨 컴퓨터 고치는 거 너네 얼굴 안 나오지? 아저씨만 나오지? 네. 지금 이제 프로그램 다 이렇게 세팅돼서 된 거고. 한번 이쪽으로 와볼까? 네? 이만큼 저거요? 이렇게 와서 여기 보면은 아저씨가 요 SSD를 바꾼 거예요. 여기가 조그맣게 들어가 있고 나중에 잘 모르면은 아저씨가 유튜브에 올려놓을 수도 있고 블로그에 포스팅할 수도 있고 이제 저쪽으로 좀 더 가주세요. 이걸 찍는 이유는 제가 나중에 필요하면 다 커팅해서 찍으니까 누구네 집인지 전혀 알 수는 없어요. 그러니까 아이들한테 이렇게 찍어놓으면 내가 찍은 거 유튜브에 올라갔다 좋아할 수도 있고 이거 내가 찍었는데 하면서 제가 어떤 그 괜찮다고 하면 포스팅해서 우리 집 컴퓨터를 왜 뭘 바꿨는지를 이렇게 해서 바꿨어요 라는 것들을 하나 해서 만들어서 요즘 그게 마케팅이고 또 그게 영업이다 보니까 네. 그렇게 해서 우리 집 컴퓨터 그때 이거 바꿨구나 싼지 비싼지 그것도 한번 나름대로 분석해 보실 수도 있고 하니까 사실은 제가 어머니 말씀 듣고 세팅을 다 해가지고 왔어요. 그래서 할 거는 없고 이거 바꾸는 게 일이었고 네. 아까 그 빨갛고 파랗고 이제 용량 이런 부분들은 제가 한번 보고 말씀드릴게요. 용량이 지금 거기서 봐도 이게 파랗잖아요. 네. 꽉 다 차버렸어요. 그렇게 하고 요 이제 500기가라는 하드를 쓰고 계셨고 D라는 공간을 지금 이렇게 꽉 찼네요. 이제 제가 지금 바꾼 거는 요 C예요. C에 요게 SSD 240기가라는 거를 바꿨어요. 그래서 요 C를 이용해서 이거를 이제 열고 켜고 이제 하는 거기 때문에 큰 문제도 없고 프로그램도 이 하드에다가 다 테스트를 해서 갖고 와가지고 전화 주고 제가 사진 지난번에 다 봤었기 때문에 금방 끝나겠거든요. 안 그러면 이걸 여기서 지금 하나하나 까고 작업하려면 1시간 반, 2시간을 해야 돼. 아저씨가 깔아갖고 오기를 잘했어? 아니면은 여기 와서 하나하나 하기를 잘했을까? 너무 열심히 찍느라고 지금. 미리 준비해서 오니까 시간도 단축됐지? 그래야 빨리 왔다 빨리 가. 요즘은 오래 있으면 손님들도 좋아하지 않으셔가지고 컴퓨터가 예전에 이렇게 안 빨랐을 걸 껐다가 한번 켜볼까 다시? 우리 따님 이름이 뭐예요? 서하요. 하연이? 서하. 서하가 찍은 거 아저씨가 나중에 멋있게 편집해갖고 유튜브에 한번 올려줘 볼까? 그러면은 이 아저씨가 올린 거 우리 집 컴퓨터네 하고서 이제 그거 바꾼 것도 서하가 나중에 유튜브 할 때 이렇게 촬영을 하면은 유튜브에 내가 찍은 작품이 올라갈 수 있어서 어때? 한번 해줘도 될까? 올리면요. 구독 누르면 돈 오죠. 구독자가 많아야 돈이 오지요. 서하 동생이에요? 막내 아들? 이름이 뭐야? 김승윤이. 승균이 나중에 꿈이 뭐야? 유튜브 하고 싶지? 네. 유튜브 하려면 이런 거 배워야 돼. 촬영하고 하는 거야. 네. 서야 힘들지? 이제 꺼도 괜찮아. 아저씨 이제 할 건 다 했고